rockstar D. Monza Productions Showtime we're back SJ NETOUSE 시끄러운 음악 쇼니 내 머리를 잡고 들은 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 들이 그치지 않고 넓고 아 OreGos 잘하네 내 음악의 mood to meet you everywhere on radio 나 함뜨뜨따 Oh my god I suck Rockstar Let Us 2-3 2-3 3 3 2 2 3 3 3 3 3 5 4 6 7 6 Let's go, let's go 손꼽아 애타게 기다려 왔어 바람이 불어와 우릴 부르잖아 너와 나 그리고 우리들 모두 다 오른 태모라 헛디러온 이 순간을 다 오른 태모라 헛따러온 이 순간을 한 번 더 잠시 기다려好 사람들이 잘 되는 거야? 밥 먹으니까? 너랑 이 분 한 인도 저녁 같이 먹고 남은 좋아서 둘 다 їх 92일 한마디라라 헛따러온 이 순간 어허허허허허 뭐? 어디다 갔다 왔어? 아 그래? 왜 저리로 안 가봤어? 얘네들은 뭐야? 아침부터 와가지고 뭐냐 하면 외든지 알아봤는데 감이 없냐? 그따로 하면 다 그만두어 다 무슨 나사빠지는 것처럼 뭐하는 거야? 내가 잘못한 건 아니에요? 내가 분명히 뭐 어떤 문제가 있고 불만이 없지 내가 그 상황에서 뭔가 있으니까 그러면서 밖으로 놔두는 게 아니고 괴 활동을 좀 안 했으면 좋겠어 찾았다 한 게 아니라 약간 팀에 대한 관계 솔직히 말하면 좀 약간 없어진 것 같아 상황 문제인지 아니면 개인적인 문제인지 이런 식으로 지금 내가 느끼는 게 누구야? 갑자기 실망 안 준다고 해서 난 나한테 얘기 좀 해 평소에 왜 저런 식으로 물어봐야 돼? 인형은 물어보는 거 아니야? 난 단지 그냥 네가 술 먹고 늦은 거야 다 없어 그냥 여기서 끝 얘기 안 했으면 좋겠어 얘기하는 거냐? 내가 평소에 너무 표출하는 거 했어 표출 안 했으니까 혹시 뭐가 있나라고 물어보는 거 아니야? 괜찮아 괜찮아 괜찮다니까 안 해도 돼 하고 안 하고 쉬운 일이야 그게? 그렇게 할 게 있는 게 슈퍼주니아가 나의 학습으로 하는 거고 아 나 좀 힘들까? 안 돼? 그럴 거야? 아니 우리 형이 몇 년 전에 왔는데 들어오고 나와도 그렇게 쉬운 일이야? 하지마 하지마 너 하하하 하하하 아니 정말 형이시아 왜 이렇게 붙어 나갈지 왜 이렇게 붙어 나갈지 모르는거야? 처음 보면 운영이 딱 날 붙어 줄 거 같은데 기분이 너무 좋겠어 다싶다 이거 하나 불러오자 그래서 너 팀을 하겠다는 걸 말했다는 거 같은데 근데 형이 통장에서 너무 잘 못하는 거 같아 하하하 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 내가 형한테 그 형들만 이렇게 안 쓰려고 해 하하하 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 그때로 말하고 있어요. 빠지라고 그러고. 그래서 팀을 안 하겠다는 얘기가 아니야. 나는 왜 다들 겉으로만 그러고 있냐는 거야. 넌 누구를 위한 적도 있어? 애가 따져봐요. 형이 팀에서 신경 쓴 적이 없다는 거야. 형이 형 수업 잘하잖아. 형 개인적으로 싸워볼 수 있어. 솔직히 이런 거 다 그냥 개인적으로 하고 싶어서 다 한 거 아니야? 형이 지금 아가 있어. 완전히 지금 딴 데가 있어. 완전히 삐뚤어져서 얘한테 얘기하려고 그러고. 나이스 형이랑 빠지라고 그러세요. 빠지라고 그러세요. 나도 안 할게 형. 빠지 말고 나도 안 할게. 지금 하기 싫은 사람 다 빠지자. 여기다 해 봐. 그래. 수고하자 다 해 하자 하자 잠깐만 진짜 가만히 살게 생각해 진짜 뭔 소리 하는거야 너 형 아 진짜 하지마 진짜 하지마 형 지금 뭐하는거야 뭘 한번 할까 어? 아니 벌브 아 야 빨리 야 빨리 가위바위보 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 제가 가위바위보 자 내 아 아 아 아 정은이 형이랑 어 아 예시 언니 왔어 예시 언니 내가 둘 다 가만히 있어 둘 다 가만히 있어 나는 사랑해 주세 나 진짜 술 나지 못해 술을 한 땀 마셨어 그리고 나 이거 술 다 부은 거 알아요? 나 이거 냄새 나길래 아 근데 저 카메라 보고 설마했거든 설마했어 나 선빈이 우는 거 아니야? 나 선빈이 우는 거 아니야 아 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 ライバー!